안녕하세요. 샐러드로 먹어도 좋고 반찬으로 먹어도 좋은 고추 샐러드 만들어 보세요. 개운하고 상큼해서 음식 종류 상관없이 어디에나 잘 어울리는 레시피입니다. 파프리카를 두껍지 않게 썰어주세요. 씨를 제거하고 사용합니다. 아사기 고추를 둥글게 썰어주세요. 씨를 대충 털어냅니다. 양파를 곱게 채 썰어주세요. 방울토마토를 반으로 썰어줍니다. 그릭 요거트 80g, 와사비 반큰술, 꿀 2큰술, 양조간장 3큰술, 식초 3큰술 섞어주세요. 양파, 파프리카, 아사기고추, 방울토마토 넣고 버무리면 오늘 요리 끝! 고추 샐러드 레시피는 여기까지. 시청해주셔서 감사합니다. 다음에 또 만나요.